ఇలాంటి పక్షి ఎప్పుడు చూసి ఉండరు. ఆ పక్షి కంటి నుంచి ఒక నిప్పు అనేది స్లోగా కిందికి పడుతుంది. దాన్ని చూసిన మన హీరో చాలా అంటే చాలా ఆశ్చర్యపోతాడు. ఆ పక్షిని ఎవరో బంధించి ఉంటారు. మన హీరో దాన్ని విడుదల చేసి దానికి ఇస్తాడు. అది తన రెండు రెక్కలను చాపి ఒక్కసారిగా గాల్లోకి ఎగురుతుంది. పోతూ పోతూ ఒక ఈకను ఇస్తుంది. బికాజ్ తను ఎప్పుడున్న సమస్యల్లో ఉన్నప్పుడు ఈకను చూపిస్తే ఆ పక్షి వచ్చి తనను రక్షిస్తుంది. కొన్ని రోజుల తర్వాత తన రాజ్యంలోని రాజు తనను శిక్షిస్తాడు. తనకి ఉరి శిక్ష పడుతుంది. ఇప్పుడే అతనికి ఈ ఈక గుర్తొచ్చి దాన్ని పైకి చూపిస్తాడు. అక్కడ ఉన్న ప్రజలందరూ అతన్ని చూసి పిచ్చివాడిగా నవ్వుతుంటారు. అప్పుడే అక్కడికి ఆ పక్షి వచ్చి తను రక్షిస్తుంది. అప్పుడు అక్కడ ఉన్న వారు తనను చూసి తన దేవుని బిడ్డగా గుర్తించి రాజును చేస్తారు.